แม่ปลื้มผู้ชายคนหนึ่ง ชอบ ชอบแฮง ปลื้มขนาด จั่งใดจั่งใด ลูกจะต้องแต่งงานกับคนนี้ให้ได้ แม่จัดการทุกอย่างให้ ลูกก็เป็นคนง่ายๆ เชื่อฟังแม่ตลอดว่า เออ ตามใจ ถ้าแม่มัก แม่ว่าดี ลูกก็ว่าดี แม่บอกว่าบ่ต้องเรียนต่อ เสียเวลา เฮาบ่ได้มีชีวิตลำบากอิหยังมากมาย สวนก็มี นาก็มี เฮือนก็มีอยู่ บ่ต้องไปดิ้นไปรนอิหยังดอก ถ้าบ่ขี้เกียจ ถ้าบ่ขี้คร้านนี่ บ่อด ชีวิตนี่บ่อด เชื่อแม่ แม่ผ่านร้อนผ่านหนาวมาก่อน แม่เห็นว่าผู้ชายคนนี้ดี เป็นคนที่หน้าตาบ่ถึงขนาดว่าหล่อเหลามากมาย แต่เป็นคนที่แบบหล่อเข้ม เออ แม่ว่าเขานิสัยดี ขยันเด้ ฐานะบ้านเขาเนี่ย ทางบ้านเขาเนี่ยก็บ่ได้ยากจน พอๆ กันกับเจ้าของ สิเปรียบเทียบ ผู้เฒ่าเว้าคุยกันถืกใจ แบบว่าถืกอกถืกใจกันคัก ยินดีปรีดา ทีนี้ลูกสาวก็ว่า เอ้า แล้วแต่เจ้า ว่าจั่งใดก็ว่ากัน ลูกสาวเป็นคนที่ง่ายๆ เชื่อฟังแม่ อยู่กับแม่ตามลำพังกันสองคน เฮ็ดฮั้วเฮ็ดสวน เฮ็ดไร่เฮ็ดนา ตามยุคตามสมัย มันก็บ่ได้หลังสู้ฟ้าหน้าสู้ดินแรงเนาะ มันเป็นนาหว่าน เออ ตามยุคตามสมัยเฮ็ดนาแบบง่ายๆ แต่ว่าในฮั้วในสวนนี่ มันก็ยังเป็นแบบ เอาง่ายๆ มองแล้วมันเกินกำลังของผู้หญิงคนหนึ่ง เพราะว่าแม่ก็อายุหลายแล้วเด้ เออ สิมาให้เฮ็ดฮั้วเฮ็ดสวน เฮ็ดมาตั้งแต่อยู่กับผัวพู้น บ่แฮงซาดแล้ว แม่ว่าบ่ไหวดอก หาคนใหม่มา หาคนมาช่วย หาคนใหม่ เอาลูกเขยนั่นล่ะ เว้าง่ายๆ ว่าต้องการให้มาช่วย เออ ช่วยทำงาน ช่วยแบ่งเบา ด้วยความที่ว่าลูกเป็นคนที่แบบง่ายๆ เนาะ เอาแล้วแต่เจ้า แม่ก็จัดการหาฤกษ์หายามแต่งเลย ทุกอย่างผู้ใหญ่จัดให้ ทุกอย่างผ่านไปตามที่เพิ่นต้องการ แต่เบิ่งแล้ว คนก็เลยแบบ เขามองนะ เบิ่งแล้ว โอ้ มันแม่นว่าลูกสิเอาหรือว่าแม่สิเอา มันคือมาโพดแท้ โอ้ย บางครั้งบางทีเบิ่งแล้วก็ซะจนเกินงาม ความเป็นจริงแล้วมันต้องเป็นลูกเด้เนาะ สิกระตือรือร้นที่แบบว่า อยากได้อยากเอานั่นนะ คนมอง แล้วทุกอย่างมันผ่านไปเนาะ ทุกอย่างผ่านไปก็เป็นแบบว่าจัดงานแต่งอิหยังเรียบร้อย มาอยู่นำกัน มาอยู่นำกันก็ดีเด้ ผัวนี่ขยัน ผัวนี่ขยัน เป็นดังที่ตั้งใจเอาไว้ เออ เข้าฮั้วเข้าสวน ช่วยงานทุกอย่าง แบ่งเบาทุกอย่างที่พอจะช่วยได้ เอาง่ายๆ ก็คือช่วยกันเฮ็ดกันสร้าง ทุกอย่างดูเหมือนว่าทุกอย่างมันจะเป็นไปได้ด้วยดี เวลาผ่านไปเกือบ 1 ปี แล้วที่สำคัญคือ เป็นสิ่งที่สบายใจที่สุดนี่คือ แม่เนี่ยเข้ากันได้ดีแรงกับลูกเขย พูดคุยหยอกล้อกัน ลูกสาวก็ว่า เออ เพราะว่าก็มีคนรู้จักกันเนี่ย แม่นี่ซัง ซังลูกเขย เออ หมายถึงครอบครัวของเพื่อนเพิ่นน่ะ แม่นี่บ่พอใจ บ่มักลูกเขยคนเนี้ย แต่งกันบ่โดน เลิกกัน นางก็เลยเข้าใจว่า เออ ดีแล้วล่ะ ครอบครัวเจ้าของ คือว่าแม่นี่ถืกกับลูกเขยดี เฮาก็บ่ต้องไปปวดสมอง เออ ปัญหาต่างๆ นานาที่มันจะเกิดขึ้น คือจั่งกับคนอื่น ก็ใช้ชีวิตปกติไป ไปฮั้วไปสวน แล้วสิ่งที่มันแปลกขึ้นนี่ แปลกในครอบครัวเนี่ย มันเกิดขึ้นคือว่า ผัวเจ้าของเนี่ย สนิท นับวันสนิทสนมกันซะเหลือเกิน บางครั้งบางทีก็จนแบบน้อยใจอะ ผู้เป็นเมียนี่ว่า เออ เวลาที่มีปัญหาเด้ ทะเลาะกันทุกวัน แม่เนี่ยก็สิออกรับแทน เป็นเดือดเป็นร้อนแทนเขา ทั้งๆ ที่มันต้องเข้าข้างเจ้าของเด้ ผู้เป็นลูก บ่แม่นว่าสิเข้าข้างลูกเขย เออ เว้าหยังก็บ่ได้ เว้าหยังให้นี่สวนปั๊บ ออกรับแทนเลย ลูกก็เลยน้อยใจ ก็เลยว่า โอ๊ะ อิหยังมันคือโพดแท้ จั่งซี้นะ ก็เลยน้อยใจว่าเป็นหยังมันคือโพดแท้ แม่นี่ มันแปลกไปบ่ อิหยังจั่งซี้ มันเกินไปบ่เหรอ หลังๆ เนาะ ผัวนี่สิบ่ค่อยไปสวนนำ ก็ว่าบ่สบายบ้าง หาข้ออ้าง บ่สบาย มันร้อนหลาย ออกกลางแดดแล้วหน้ามืดตาลายสิเป็นลม เมียก็ไปก่อน เมียขี้คร้านเว้า เมียก็ไปก่อน เอ้า บ่ไปก็ซ่างเถาะ โน่นนี่นั่น ข้ออ้างหลายซะเหลือเกิน รำคาญ เว้าหลายก็ทะเลาะกันจั่งซี้นะ เมียก็เป็นฝ่ายไปก่อน ผัวก็ค่อยย่องๆ ตามหลังไป ไปบ่พอคาวก็ว่ากลับ ค่ำแล้วก็กลับ เฮ็ดหยังก็บ่ได้แม่นบ่ นำหัวนำสวน นำผักนำหญ้าที่ปลูกไว้ที่ต้องเบิ่ง แล้วบาดก็มีคนผู้ประสงค์ดีมาเว้าให้ฟัง เว้าใส่หูว่า ระวังเด้อ ผัวเจ้ากับแม่เจ้าเนี่ย มันดูแบบสนิทสนมกลมเกลียวกันเกินไป ฮักกันออกหน้าออกตาหลาย มันจั่งใดจั่งใดดอก ไผก็สิบ่เคยมีลูกเขย ไผก็สิบ่มีเขยมีใภ้ เขามีกันเบิดนั่นล่ะ แต่ว่ามันบ่ดี มันแบบว่ามันบ่เหมาะสม มันบ่ควร คนนั้นก็เว้า คนนี้ก็เว้า หลายคนหลายเว้าเด้บาด หลายคนหลายเว้า เว้าใส่หูลูกสาว นางก็เลยแบบ จั่งใดน้อ เดี๋ยวทีนี้ก็มีคนมาท้าว่า เอาจั่งซี้ คันโตบ่เชื่อ ลองเบิ่งบ่ ลองเบิ่ง ทำท่าว่าสิออกไปสวน ถ้ามื้อใดมันบ่ไปนำ ย้อนกลับมา ย้อนสวนกลับมาจับพิรุธเบิ่ง อย่าสิไปให้แต่คนเว้าให้ฟังแหม มันก็ต้องพิสูจน์ด้วยตัวเอง อย่าเชื่อคนหลาย อิหยังก็ซ่าง อิหยังก็สิบ่ยั้งยากเท่ากับยั้งใจคนดอก ลองเบิ่ง มันบ่มีหยังเสียหายนี่ พิสูจน์ ไผก็ว่าต้องพิสูจน์ เมียก็เลย มีมื้อนั้น ผัวว่า บ่ไปเด้อมื้อนี้ ปวดหัว กินยาแล้วสิพักผ่อน คันแม่นอาการดีขึ้นจั่งใดก็ค่ำๆ สิออกไปนำ สิออกไปตามหลังดอก ถ้าอยากไปก็ไป ในเมื่อผัวบอกแล้ว เมียก็บ่เว้าหยัง เตรียมตัวปุ๊บปั๊บออกไปสวนตามเคย แต่บ่ไปฮอดสวน ผู้เป็นเมียบ่ไปฮอดสวน ไปฮอดเคิ่งทาง กลับมา จอดรถถิ่มไว้ ย่างกลับมา กว่าสิย่างมาฮอดก็เกือบครึ่งชั่วโมง มาถึงบ้านตัวเอง สังเกตบ้านเงียบๆ บ้านเงียบๆ เมียก็ย่องๆ ขึ้นบ้าน เพราะมันเป็นบ้านสองชั้นเนาะ ย่องๆ บ่มีไผฮู้ แม่บ่ฮู้ ผัวบ่ฮู้ว่าเมียกลับมา ก็เข้าไปแอบซ่อนตัว เบิ่งว่ามันสิมีเหตุการณ์หยังเกิดขึ้นแหน่ในบ้านเนี่ย ในช่วงเวลาที่เจ้าของบ่อยู่ คนคือเว้าแท้ จั่งใดจั่งใดจั่งใดมันต้องพิสูจน์ แม่นบ่ ถ้าเกิดว่ามันบ่เป็นอย่างว่านั่น เจ้าของก็สิบ่เว้าไป ก็สิเก็บเงียบ ปิดเป็นความลับไปเลย เพราะว่าย้านไปทำลายจิตใจคนในครอบครัวเจ้าของ เดี๋ยวก็สิมองว่า มึงเชื่อคนอื่นมากกว่าคนในครอบครัวเนาะ เป็นบ้าเป็นบอ อ้าว ถ้ามันบ่จริงขึ้นมาบาดนี้เป็นเรื่องบักใหญ่เด้ มันสิทำลายจิตใจกันแฮง ทีนี้แอบซ่อนตัวเบิ่งว่ามันสิมีหยังเกิดขึ้นแหน่ ประมาณ 10 นาทีเท่านั้น ได้ยินเสียงแม่เนี่ยออกจากห้องน้ำมา ออกจากห้องน้ำมา เหมือนกับอาบน้ำ อาบน้ำแล้วก็เดินเข้าห้องตัวเองไป แล้วบ่ถึง 2 นาที ผัวนี่ก็ออกมาจากห้อง ออกมาจากห้องนอน ออกมาจากห้องเจ้าของ แล้วก็เดินเข้าห้องแม่เฒ่าไป เมียเห็นเหตุการณ์แล้ว รู้สึกใจเต้นตุบๆๆๆ คือจั่งมันสิออกมาเต้นอยู่ข้างนอก ความรู้สึกของเมีย โอ้ย เฮ็ดจั่งใดล่ะบาดนี้ ถ้าเกิดมันเป็นอย่างที่เขาเว้ากันนี่ ถ้าเกิดว่าแม่เจ้าของกับผัวนี่เป็นใจกันนี่ สิอยู่จั่งใดฮึ รวบรวมความกล้า สิเข้าไปบ่ในห้องนั้น แม่นบ่เข้าไปก็รู้อยู่แล้วว่ามันต้องมีเหตุการณ์อิหยังสักอย่างแท้ ยืนสงบสติอารมณ์อยู่ประมาณ 5 นาทีได้ ลูกสาวเดินเข้าไป สิเคาะประตูห้อง มือยังบ่ทันสัมผัสประตูด้วยซ้ำไปนะ ในความรู้สึก อยู่ดีๆ ประตูมันเปิด เจ้าของก็แปลกใจ ตัวเป็นลูกนี่แปลกใจว่า เอ้า เป็นหยังคือบ่พากันล็อกห้อง หรือว่าฟ้าวแฮง ใจร้อน อดบ่ไหวบ่ ประตูบ่ล็อก เอ้า บ่ล็อกวะ เข้าไป พรวดพราดเข้าไป ได้ที่พอดี ประตูแย้ม พรวดพราดเข้าไปก็เห็นภาพเต็มตา จั่งใดจั่งใดมันก็ต้องเห็นล่ะ บ่ว่าสิภาพหยัง ตัดสินใจแล้วจั่งซี้ ก็เห็นภาพผัวกับแม่เนี่ย อยู่บนเตียงด้วยกัน กำลังเข้าไล่เข้าเข็ม ผัวตกใจที่เห็นเมียยืนอยู่ต่อหน้า วิ่งออกจากห้อง แม่เฒ่าแล่นเข้าห้องเจ้าของ เหลือแค่แม่กับลูกเคลียร์กัน ลูกสาวก็ฟูมฟายน้ำหูน้ำตาเนาะ สิเฮ็ดจั่งใดล่ะ แม่จั่งใดก็ยังเป็นแม่ สิทำร้ายร่างกาย สิเฮ็ดหยังเพิ่นเกินกว่านั้นก็บ่ได้เนาะ นอกจากแค่คำเว้า คำเว้า คือแบบว่า ความเสียใจมันระบาย มันเปิดออกมาว่า เป็นหยังคือพากันเป็นอกเป็นใจกันขนาดนี้ บ่คิดบ่ฝัน ผู้นั้นเว้า ผู้นี้เว้า บ่เคยเก็บมาใส่หู บ่เคยเก็บมาใส่สมอง จนตัดสินใจพิสูจน์ด้วยตัวเอง จึงได้เห็นภาพที่มันชัดเจนขนาดนี้ แม่ก็สารภาพเนาะ ยอมรับว่า แม่ยอมรับว่าเรื่องที่มันเกิดขึ้นเนี่ย แม่ยอมรับว่าแม่ผิด แต่ว่า คือว่าแม่เนี่ยสารภาพว่า แม่เนี่ยชอบผู้ชายคนเนี้ย ตั้งแต่ก่อนที่เขาสิมารู้จักกับโต ก่อนที่เขาสิมาแต่ง ทุกอย่างมันเป็นแผนการของแม่ ที่จั่งใดก็ได้ ให้ได้ผู้ชายคนนี้มาอยู่ในบ้านเจ้าของ ด้วยความที่ว่าชอบ ปลื้มแฮง มักหลาย แม่นี่มักผู้ชายคนนี้หลาย โดยการที่วางแผนยกลูกสาวให้ ความเป็นจริงถ้ามันเป็นไปได้ เจ้าของนี่อยากสิให้ อยากสิเป็นคนได้แต่ง อยากสิเป็นเจ้าสาวพู้นแหละ แต่ว่าเขาสิเอาซั้นบ่ ปุ๊บปั๊บ อายุหลายแล้ว สิไปแต่ง สิไปบอกฮักตรงๆ ทุกอย่างมันต้องมีแผนการ ใช้เวลา ทุกอย่างเป็นไปตามแผนที่แม่วางไว้ ก็คือเอามาเป็นลูกเขยก่อน ตะล่อม ความใกล้ชิด ต่างๆ นานา แผนการประสบความสำเร็จ จนความสัมพันธ์ระหว่างคนสองคน แม่ยายกับลูกเขยนี่เกิดขึ้น แม่ยอมสารภาพทุกอย่างว่า เอาลูกน่ะมาเป็นข้ออ้าง คือ โอ้ ต้องวางแผนขนาดนั้นเลย ตัวเองเป็นเหยื่อ คือ จักสิเอาจั่งใดดี ในความที่ว่าฮักก็ฮักแหละแม่นี่ แล้วทีนี้สิกลับมาหาผัวบัด สิกลับมาคุยกับผัวมาเคลียร์กัน ผัวบ่อยู่ ผัวบ่อยู่ หอบเสื้อผ้าหนีจากห้องตั้งแต่ตอนใด หนีจากเฮือนตั้งแต่ตอนใดบ่ฮู้ หอบเสื้อผ้ากลับไปอยู่หาพ่อแม่เขา หนีไปอยู่นำพ่อแม่ก่อน ตั้งหลัก แล้วเมียว่า เอ้า มึงไป ในเมื่อไปแล้วกูก็บ่ตาม ไป มึงไป มึงหนีความผิด มีความผิด มึงบ่อยู่ มันบ่แม่นความเป็นลูกผู้ชาย มันบ่มีความเป็นลูกผู้ชาย ให้มันไป เมียก็บ่ตาม ผ่านไปเป็นเดือน แม่พยายามคุยกับลูก พยายามว่า ไปตามเขามา เฮาอยู่บ่รอดดอก สิมีแต่ผู้หญิง สิมาเฮ็ดฮั้วเฮ็ดสวน เฮ็ดไร่เฮ็ดนานี่ มันไปบ่ได้ ต้องมีผู้ชาย มีคนพาเฮ็ด มีคนพาสร้าง คันซั้นแม่นไปบ่ได้แน่นอน ลูกบ่ยอม ลูกบ่ใจอ่อน บ่เอา บ่ตาม ก่อนหน้านี้อะ แม่นมันอยู่ มันก็บ่ไปเฮ็ด ลูกก็เป็นคนเฮ็ดคนเดียว เป็นหยังคือต้องง้อ บ่ตามเด็ดขาด ถ้าเจ้าคิดฮอดมันเจ้าก็ไปตาม แต่บอกเลยก่อน ไว้ก่อนเลยว่า อย่าเอามันมาอยู่บ้านหลังนี้เป็นเด็ดขาด ถ้าเจ้าอยู่บ่ได้เจ้าก็ไปอยู่นำมัน ลูกสาวยืนยันว่า ถ้าอยู่บ่ได้ก็ไปอยู่นำเขา บ้านแม่เนี่ยได้ยก โอนให้ลูกเรียบร้อย เป็นชื่อของลูก แล้วก็ที่สวนก็เป็นชื่อของลูก ยกเว้นที่นา แม่ว่าให้มันเป็น ของแม่ อย่างน้อยก็พอมีหลักประกันว่า บัดเทื่อลูกเนี่ย บัดเทื่อลูกมีผัวไปแล้ว ครอบครัวไปแล้ว ถิ่ม บ่มีไผเลี้ยง สิเฮ็ดจั่งใด บ่มีที่ทำกิน บ่มีหยังสักอย่าง พอเป็นหลักประกันเอาไว้ ลูกก็ได้สวนได้บ้าน ทีนี้บ้านมันเป็นบ้านของลูก ลูกว่าบ่ให้อยู่ ห้ามเอามันกลับมา ผู้ชายคนนี้ แม่ก็เงียบ เว้าหยังบ่ได้ 2 เดือนผ่านไป คิดฮอดหลายบาด แม่เฒ่าคิดฮอดหลาย ตัดสินใจไปตามเอาลูกเขย ไปฮอด ก็ไปบอกลูกเขยว่ากลับมาอยู่บ้านเฮา มันก็เวลาผ่านไปนานแล้ว ก็คือเว้าง่ายๆ ว่าลูกก็สิใจเย็นลงแล้วล่ะ ก็สิลืมแล้วเรื่องราวที่มันเกิดขึ้น ก็สิพอเคลียร์กันได้ ลูกเขยว่า ข้อยบ่กลับ ลูกเขยว่า ข้อยบ่กลับแล้ว ถ้าเมียมาเอาข้อยจั่งสิกลับ ถ้าเมียมาตามจั่งสิกลับ เอาง่ายๆ ว่าบ่กล้าสู้หน้าเมียในความผิดเจ้าของเนี่ย ถ้าเมียบ่มาข้อยก็บ่กลับ ประเด็นคือเมียบ่มา เมียบอกว่าจั่งใดก็บ่ตามมันเด็ดขาด มันหนีความผิด มันบ่เป็นลูกผู้ชาย จนปัญญา บาดนี้แม่ก็กลับด้วยความผิดหวัง กลับมา ลูกสาวก็เห็นว่าแม่กลับมาแล้ว มาคนเดียว แสดงว่ามันบ่กลับมา แม่ก็กลับมาด้วยความผิดหวัง อยู่ต่อไป บ่ถึง 2 อาทิตย์ แม่เฒ่าอยู่บ่ได้ แม่เฒ่าอยู่บ่ได้ ทนบ่ไหว หอบผ้านำลูกเขยมา มาอยู่นำลูกเขย โดยที่บ่บอกลูกสาวเด้ ลูกสาวเฮ็ดกับข้าวกับน้ำแล้ว สิเอิ้นแม่มากินข้าว ว่าความสัมพันธ์แม่ลูกก็ มันก็ต้องอยู่กันได้เนาะ มันสิผิดปานใดก็อภัยให้ได้จั่งซี้นะ อยู่ไป บ่เห็นแม่ในห้อง บ่เห็นแม่อยู่เฮือน เข้าไปเบิ่งในห้องเสื้อผ้าในตู้ก็บ่มี อ้าว แสดงว่าไปแล้ว แสดงว่าทนบ่ไหว คิดฮอดลูกเขยแฮง ไป บาดนี้ทางฝ่ายพ่อแม่ของลูกเขยทางนั้นก็แปลกใจว่า อ้าว เจ้าผิดกันกับลูกบ่ยาย เจ้าคือหอบผ้ามา เจ้าคือมาจั่งซี้ ทางดองฝ่ายนั้นก็ว่า ข้อยสิมาอยู่นำผัวแล้ว ข้อยคิดฮอดผัวข้อย ข้อยอยู่บ่ไหว ทนบ่ไหว ข้อยสิมาอยู่นำผัว แล้วทีนี้ ผัวไสหั้นนี่ มาซ่างว่าแท้ ก็คือว่าสิมาอยู่นำลูกเขยนะ ลาวว่าอยู่นำผัว แล้วฝ่ายพ่อแม่ทางนั้นก็ตกอกตกใจเนาะว่า มันเป็นเรื่องราวจั่งใด โตหนีจากเมียมา 2 เดือน มันเป็นเรื่องแนวใด เล่าให้ฟังเบิ่ง ลูกพ่อแม่ก็บ่ถามเซ้าซี้ว่าเป็นหยังคือหนีจากเมียมา เป็นหยังคือมาอยู่บ้านเจ้าของจั่งซี้ คือว่าฝ่ายดองฝ่ายเนี่ยไปเว้าให้ฟังว่า เจ้าของกับลูกเขยนี่เป็นความสัมพันธ์กัน เป็นชู้กัน ลูกจับได้ บัดนี้ลูกเขยก็เลยหนีมาพี้ พยายามแล้วให้ลูกสาวน่ะมาตาม แต่ว่าเขาบ่มา บ่มา ข้อยอดบ่ได้ ข้อยฮอดผัว ข้อยก็เลยมา ข้อยสิมาอยู่นำผัว จั่งใดก็ซ่าง ข้อยสิอยู่ บาดนี้พ่อแม่ก็ถามเนาะ ลูกชายนี่ว่า เจ้าสิเอาจั่งใดลูก เจ้าสิเอาจั่งใด ในเมื่อ อันแม่เฒ่าเจ้ามาจั่งซี้ เจ้าสิจั่งใด ลูกชายก็ว่า อิหยังก็ซ่างมัน คันว่ามา สิมาอยู่นี่ก็มา แต่เว้าง่ายๆ ว่าลูกเขยนี่ ถ้ามันเมียมาตามเนาะ บ่แม่นแม่เฒ่านี่ ก็สิกลับอยู่ ถ้าเมียให้อภัย แต่ว่าเมียบ่มา ก็เลยกลับบ่ได้ ก็ในเมื่อแม่เฒ่ามา สิมาอยู่นำ เอามาอยู่ก็อยู่ ก็สิมีความคิดไปไกลน่ะว่า บ่แน่ ภายภาคหน้าเนี่ย เมียก็น่าจะให้อภัย แล้วก็สิไปอยู่นำกันในครอบครัว ผัวหนึ่งเมียสอง ก็สิคิดไปแบบนั้นว่าซั้น ก็เลยว่า อยู่ก็อยู่ มาอยู่ในฐานะเมียก็มาอยู่ พ่อแม่ก็อ้าปากค้างว่า โอ๊ย ข้อยแต่งลูกไผ่บ่แม่นคนนี้เด้ เป็นบ้าเป็นบอสำหรับเจ้า อยู่ดีๆ คือเปลี่ยนโตกันจั่งซี้ ข้อยแต่งลูกไผ่หน้าตาบ่แม่นจั่งซี้ สิมาเอาเมียรุ่นแม่ เสี่ยวกับแม่มาอยู่จั่งใด มันเป็นไปบ่ได้เด้ อิหยังก็ซ่าง ลูกชายก็ขอว่า อิหยังก็ซ่างแม่ มันได้เกิดขึ้นแล้ว แค่นี้มันก็วุ่นวายพอแฮงแล้ว ลูกปวดสมอง ลูกสิเป็นบ้าแล้วตอนนี้ บ่ฮู้ว่าสิแก้ปัญหาจั่งใด ในเมื่อเรื่องมันสิเป็นจั่งซี้ ให้มันเป็นซะ ลูกบ่ฮู้ว่าสิไปต่อจั่งใดแล้วจั่งซี้นะ ชายก็ขอไว้ว่าซ่างมัน อย่าเว้าไป แค่นี้ก็อายมากพอแล้ว แค่นี้ก็ สู้หน้าคนบ่ได้แล้ว แม่ก็ มันก็ต้องตามใจอะ แม่ก็ ข้อยมีลูกใภ้รุ่นเดียวกับข้อยเด้ คือมาซ่างเฮ็ดกันจั่งซั้น เจ้าเป็นแม่เจ้ามาซ่างเฮ็ดแนวนั้น เจ้าคือเฮ็ดกับลูกได้ ลูกสาวเจ้าเด้ ข้อยก็คิดว่าเจ้ามาขอ เจ้ามาเอาลูกข้อยไปเป็นลูก เอาไปเป็นผัวซั้นเนาะ น้องคนนี้ก็เว้าไปหลาย เว้าง่ายๆ ว่าแม่ผัวก็เว้าไปหลาย คือเว้าง่ายๆ ก็บ่อยากสิรับ แต่มันก็ต้องรับ ในเมื่อลูกชายขอเนี่ย มันแบบว่าหัวใจมันบอบช้ำมาพอแล้ว เอาซ่างมัน ถ้าสูอยู่ได้ก็อยู่ซะ โอ้ย บ่คิดบ่ฝัน จากหน้ามือเป็นหลังมือ ข้อยแต่งกับลูกสาวผู้หน้าตาสาสวย บ่แม่นว่าสิแก่ชราปานนี้ แต่พูดถึงว่าแม่เฒ่านี่ก็บ่ได้เฒ่าที่ว่าผู้ฮ้ายแฮงเนาะ ก็วัยเฒ่า แต่ว่าก็ยังดูดี ในความที่ว่าดูแลเจ้าของจั่งซี้นะ มันก็ต้องเอา มันก็ต้องอยู่ ลูกเขยเนี่ยก็คิดไปปากหน้าว่า ถ้าเมียใจอ่อนก็น่าสิได้กลับไปอยู่นำกันล่ะมั้ง อยู่บ้านหลังเดียวกัน ซึ่งบ่ฮู้ แม่เฒ่าก็บ่บอกว่าเมียเนี่ยตัดขาด บ่ให้เข้าไปเยียบบ้าน บ่ให้ไปเยียบเฮือน คือแบบว่าบ่ขอเกี่ยวข้องอีกแล้วนะ ก็บ่เว้าถึงเรื่องนี้ ก็คือยังเก็บเงียบอยู่ ทางฝ่ายผัวนี่ก็เลยแบบรับเอาไว้ก่อน ถ้าว่าเมียข้อยใจอ่อน ข้อยสิกลับไปอยู่บ่จัก เพราะว่าลึกๆ ผัวก็ยังฮักเมียเนาะ ก็ฮักในความที่ว่าผัวเมียนั่นนะ โว้ ได้เมียรุ่นแม่ จั่งใดล่ะบาดนี้ เอฟซีได้ฟังแล้วเป็นจั่งใดแน่เรื่องนี้ เป็นเรื่องเล่านิยายครอบครัวแม่เฒ่ากับลูกเขย ได้ฟังแล้ว มักบ่หมู่เจ้า มีความคิดเห็นจั่งใด คอมเมนต์มาบอกข้อยแหน่กับเรื่องนี้นะคะ เจอกันคลิปหน้าพี่น้องจ้า คลิปข้อยคือยาวแท้ ถ้าเบิ่งบ่จบก็สิเป็นเอฟซีที่บ่แม่นว่าพันธุ์แท้เนาะ อ่ะ บ่เป็นหยังนะคะ ก็ไปตามเรื่องตามราว เรื่องตัวละครหลายมันก็สิยาวแหน่ ถ้าตัวละครบ่หลายก็สิบ่ยาว เจอกันคลิปหน้าค่ะ คลิปนี้ไปแล้วนะคะ สวัสดีค่ะ